သာသနာတော်နှစ်2558နှစ်ကောဇာတက္ကရာ1386ခုနှစ်တကူလပိကျော်9ရက်2014ခုနှစ်ဧပြီလ23ရက်မာလိတိုက်ဒေသကြီးချမ်းမြတ်သာစီမြို့နယ်မာဝိဇယရန်တီစလီကျောင်းတိုက်ဓမ္မမန္တတွင်ဆင်းကျင်းပပြုလုပ်အပ်သည့်မာဝိဇယရန်တီစလီကျောင်းတိုက်၏ပရဏာနာယကဖြစ်တော်မူသောဗတ္တန္တဝိဇယအရှင်သူမြတ်အားနိုင်ငံတော်အစိုးရကအဘိဓစ္စာဧကမဟာတတ္တမဇောတိကဝဋ္ဒစိတ်တော်လူဒန်းဆက်ကတိခုနပူဇာနှင့်ဆလျင်၍ဆင်းရဲခြင်းမှပြုလုပ်အပ်သည့်ဓမ္မသဘင်အခမ်းအနား၌မန္တလေးမြို့ကံတော်ကြီးအရှိတိုက်တန်းနေဥမ္မမောဆိုဒုက္ခေမသာမောင်ကောင်းမြတ်ဆိုသမီးမယောနန္ဒာဆိုစိုးဆောက်လို့ရေမိသားစုတို့အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်သောမြတ်ဗုဒ္ဓ၏အနုတ္တရောပုရိသဓမ္မတာရထီဂုံတော်အကြောင်းတရားဒေသနာတော်ဒီနေ့ညတပတ်တပင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုံပြုကာတိကျူဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိတကာထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပဂောတိဟိပိယပမေယံကာလံကရုဏောတိဒုက္ခရာနိခေရံကတောလောကဟိတယနာထောနမောမကာရုဏိကတတတ္တာယောနာထောဝိနေယမြာစွာတတ္တဝါဤချမ်းသာစီပွားလူလာတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘေမေယံရေတတိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဣဒယတတလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္စာအသက်ချေလဲ့အင်ငါမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွဉ္ဇီဟုကျက်သီထဘွယ်ငါသွဲအစုအလွန်ခဲရင်တော်မူတော်ကိုကရွန်တော်ဖျားဖြည့်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၏ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလည်းရဲ့နှလုံးစိတ်ဝံကိုရောဤပမန်းခြင်းတို့ကတော်ဘဝဒါနံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလေပြီမဟာကရုဏိကတ္တတဝါမြားယင်ဝေတာကေတုတနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာတသဝိနေယမြာစွာတတဝါဤချမ်းသာစီပွားလူလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယသေပြောင်းပြောင်းမံကိုလျော၍ကရောယောโจရှင်းကိုခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတတိယဗုဒ္ဓဤအနုတ္တရောပုရိသဓမ္မတာရထိခုံတော်လောကမှာဂုံတုဝိသေသရှိတဲ့ပုဂ္ဂိုလ်ရဲ့ဂုံတုဝိသေသဆိုတာအလုံးကအတိမတ်ပြုပြီးတော့ထုတ်ဖော်ချီးကျူးပြီးပူဇော်ကြတယ်ဆိုတာသူတော်ကောင်းတို့ရဲ့အစဉ်အလာတစ်ခုပဲပူဇာရဟေပူဇယတော်ဆိုတဲ့ဒေသနာတော်မှာ
ปุจจอได้แต่ปกโกปุจจอได้ปกโกเยกุตุกองผู้สรว่าเอมตะมาชี้มาได้กุตุกองผู้ตะคูဖြစ်တယ်ဒီနေ့ဓမ္မတပည့်ခန္ဓာစင်ကျင်ပါတာဟာလေကိုချမ်းမြတ်သာစီမြို့နယ်မှာဝိဇ္ဇာရံတိဆလေးចောင်းတိုင်းប្រាណနာကဆရာတော်ဖះကြီးကိုငါကတော့အစိုးရက ဆရာတော်ရဲ့ကိုအကြီးချင်းကိုအတိမတ်ပူဇော်သောအဖြစ်အတိမတ်ပြုရေပူဇော်သောအဖြစ်အဘိဓဇာအကမဟာတတ္တမဇောတိကာလို့ဆိုတယ်။သာသနာပြုဘွဲ့တစိတ်ထဲမှာအမြင့်ဆုံးဘွဲ့တစိတ်ကိုအမြင့်ဆုံးဘွဲ့တစိတ်ဖြင့်ဆရာတော်ဘုရားကြီးကိုပူဇော်တာ ဆရာတော်ကြီးမှာရှိတဲ့ခုံကြီးချင်းတွေကဒီတွေမကရှိတယ်ပေါ့သို့တော်နိုင်ငံတော်အစိုးရကအတိမတ်ပြုလိုက်တယ်အဘိဓဇ္ဇဆိုတာအလန္တကုန်နေထဲမှာအမြင့်ဆုံးအလန္တကုန်ဆိုတဲ့အဓိပ္ပာယ်အလန္တော်ဆိုတာအလုံးက၄စားကြဓဇ္ဇဆိုတာအောင်လန္တကုန် အဲ့ဒီအောင်းလန်တခွန်နေထဲမှာအမြင့်မားဆုံးသောအောင်းလန်တခွန်လို့ဆိုတဲ့အောင်းလန်တခွန်တစ်ဖွဲ့လောကအလယ်မှာအမြင့်ဆုံးအဆင့်ကိုရောက်နေတဲ့အက္ခမဟာတတ္တမဇောတိကတတ္တမဇောတိကဆိုတာဘုရားမြတ်စွာဟောကြားမှုတော်မူခဲ့တဲ့သူတော်ကောင်းတရားတွေပြန်ပွားအောင်ထွန်းကားအောင် လူတွေရဲ့နှလုံးသားထဲမှာသိရှိနားလည်အောင်ဟောပြောပြတာဆုဆုံးမခဲ့တဲ့ဆရာတော်ဘုရားကြီးရဲ့သာသနာပြုလုပ်ငန်းကိုခုံပြူသောအားဖြင့်တတ္တမဇောတိကဒီတတ္တမဇောတိကသူတော်ကောင်းတရားရောင်ကိုထွန်းပြောင်စေတဲ့နေရာမှာအက္ခမဟာအမြတ်ဆုံး ချီးမွမ်းတိုင်ဆုံးဆိုတဲ့အဓိပ္ပာယ်ရတဲ့အဘိဓဇ္ဇအက္ခမဟာတတ္တမဇောတိကာလို့ဆိုတဲ့သာသနာပြုဘွဲ့တစိတ်တော်ချီးကျူးပူဇော်တာဒီတည်းမှာမြန်မာတဲ့ဘွဲ့တစိတ်တော်တွေပဲဆရာတော်ဘုရားကြီးကထိုက်တန်တဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်ပေါ့သို့တော်တိုင်းတာတစ်ခုရသာသနာတော်ကိုထွန်းလင်းစေတဲ့ သာသနာပြုပုဂ္ဂိုလ်တွေထဲမှာထူးခြားမွန်မြတ်ပြီးအောင်းလန်တကွန်တဲ့ဖွဲ့အမြင့်ဆုံးအဆင့်ကိုရောက်နေတဲ့ဆရာတော်ဖရာအဖြစ်အတိမတ်ပြုပြီးတော့ယခုလိုပူဇော်တာဟာပူဇော်တိုက်တဲ့ပုဂ္ဂိုလ်ပူဇော်တာလို့ပူဇာစားပူဇာနေရနံဆိုတဲ့မင်္ဂလာတရားတော်တွေထဲမှာလဲ ပူဇော်ရတဲ့ပုဂ္ဂိုလ်ပူဇော်တာဟာကြီးမားတဲ့မင်္ဂလာတစ်ခုပဲကောင်းဆုံးမင်္ဂလာတစ်ခုကုသိုလ်ကောင်းမှုတွေထဲမှာလဲထူးခြားတဲ့ပုံညဝိသေသတိလို့ဖြစ်တာရသော်ဘုရားရဲ့တပည့်သားတွေထဲမှာဘုရားမြတ်စွာရဲ့သာသနာတော်ကိုထွန်းပြောင်အောင်ရှေးရန်ကနေဆောင်ရွက်နေကြတဲ့ဆရာတော်တွေကိုနိုင်ငံတော်ကအသိမှတ်ပြုပြီးတော့ယခုလိုပူဇော် အဲ့လိုပူဇော်တာကိုပဲထပ်ဆင့်ပြီးတော့ယောသူမြို့သားတွေဆရာတော်ကိုကြည်ညိုမိကိုလေးစားကြတဲ့တပည့်တရားဃာမတွေကထပ်ဆင့်ပြီးတော့ဂုဏ်ကျေးဇူးကိုပူဇော်ကြတာပေါ့အဲ့လိုပူဇော်ခြင်းဟာကြီးမားတဲ့မင်္ဂလာကုသိုလ်ကြီးတစ်ခုဖြစ်ုံမြတ်မကဘူး ပူဇော်တိုက်တဲ့ပုဂ္ဂိုလ်ပူဇော်ခြင်းဖြင့်ရလာတဲ့ပုံညဝိသေသဆိုတာရသော်ဘုရားသခင်ကိုရောမြတ်ကအိမိတ္ထမပိကေနစီအတိုင်းတာတစ်ခုနဲ့သတ်မှတ်ဖော်ပြလို့မရနိုင်တဲ့ကုသိုလ်ကောင်းမှုမျိုးရရှိတယ်လို့ဒီလိုဆိုတာပုဂ္ဂလဝိသေသဇာနိတ္တဘောလို့ဆိုတဲ့အတိုင်းလောကကြီးမှာ
Tu cha piao miao bi, a miya he jo, sao yen de bogo ru bogo miya de ye jao. Ti ya re, ti re dai le, a ti ma piu le. Kuri kini de ma de ben se en jen ba ra ha le. Se a ro piya ji go pu so ra ve. De ma ne pu so ra. De ma de ben se en jen ba bi, a ma da da na, de ma da na lo de. Kudu shen de yo. De ya la yo na yu ja de, de ya na bre da de yo. Mimiro yasi tare kudo kamu bien siaro yu puso jara puso re sore uti jene ti puego pilo tapse doja evidama tu kere longana kulu tabien dilu puso daide pogo puso re sora ha niarai ma shini da la lo so niarai ma shini na ma hogu Puraya soma yatare bogurida. Dilo buzo mu, dima biu mu, loja rapshidebo. Sarabjaji at dila gong, the mari gong, jenya gong, no sore. Tadanaro ne sabiro. Yadin yare de koi deha. Imdama miadi de. Tidemaga. Buzo dai de lo surago. Poido de re. ติชินาเลถ่าจายครับพี่ดิโลตาธนาတော်ကိုထွန်းပြောင်စေနိုင်တဲ့အရေးချင်းရှိတဲ့ထွန်းပြောင်အောင်လုပ်တဲ့ပုဂ္ဂိုလ်ဘုဂုမြတ်တွေတာသနာတော်မှာမပေါ်ဘူးဆိုလို့ရှင်ဒီပတ်ဝန်းကျင်တစ်ခုလုံးဟာမိမိနေရာမျိုးပဲဖြစ်မှာတရားဓမ္မအလင်းရောင်ကိုမသိကြလို့ဘဝခရီးရှောင်လန်းတဲ့အခါမှာ ဆောင်တဲ့နယ်လမ်းလားမဆောင်တဲ့နယ်လမ်းလားလုံးတဲ့နယ်အလုံးလားမလုံးတဲ့နယ်အလုံးလားဆိုတော့သိနိုင်ဖို့အမှန်တမ်းခဲမှာမြန်မာနိုင်ငံမှာအခုလို့ဂျေဇူးကြီးမလာတဲ့ဆရာတော်ဘုရားကြီးတွေရဲ့အရေးချင်းကြောင့်မြန်မာနိုင်ငံကိုသာသနာစတင်ရောက်လာတဲ့အချိန်ကစပြီးနှစ်ပေါင်း 1000 ကျော်မှာလူမျိုးတွေရဲ့ရင်နဲ့နှလုံးထဲမှာဖရာတရားတန်ခါလို့ဆိုရယရနာသုံးပါးဥထိတ်ထားတဲ့အတိတရားမြင့်မားစွာတည်ရှိနေပြီမြမယင်ခြင်းမှုနဲ့သာသနာနဲ့မြမယင်ခြင်းမှုဆိုတာခွဲမရအောင်တွေ့ဖက်ထားတယ်လို့မြမလူမျိုးတွေရဲ့နှလုံးသားထဲမှာဂိမ့်ပြီးတော့နေတယ် ရသဗျာရဲ့အဆုံးမကတခြားမြမယင်ခြင်းမှုကတခြားလို့ခွဲခြားလို့ရနိုင်တဲ့အတိုင်းတာမဟုတ်တော့ဘူးခွဲခြားလို့ရစကောင်းတာမဟုတ်တော့ဘူးမြမယင်ခြင်းမှုဒီပင်လင်ဘုရားရဲ့အဆုံးမဘုရားရဲ့အဆုံးမဒီပင်လင်မြမယင်ခြင်းမှုလို့ဒီလိုဖြစ်နေတာပေါ့အဲ့ဒါလို့ဖြစ်ခြင်းဟာအခုလို့ဆရာတော်ဘုရားကြီးတွေရဲ့ခြေဆူးလို့ဒီလိုပြော ကျေးဇူးဆိုတာကျေးဇူးတရားကိုတည်တတ်တဲ့ပုဂ္ဂိုလ်တိုင်းဟာဂုံကျေးဇူးကိုမိမိတို့တတ်နိုင်တဲ့အတိုင်းအတာတစ်ခုအရပူဇော်ကြတယ်ဒီကနေ့တရားဓမ္မဖြစ်တယ်ဘုန်းကြီးတို့လည်းပူဇော်တာပဲလို့စိတ်ထဲမှာမှတ်တမ်းထင်ထားဒါကြောင့်မို့ဒီကနေ့ညတော်ဘာသာဘယင်ခန္ဓာကိုခုနပူဇာဖြစ်လို့ဘုရားမြတ်စွာရဲ့ ခုံတော်ကျေးဇူးတော်တွေကိုအမှတ်ရပြီးတော့ခုနဝိသိဋ္ဌဂုဏုရှင်ဖြစ်တဲ့ဒီကနေ့ဆရာတော်ဘုရားကြီးကိုလည်းပူဇော်ကြရပါပေါ့မြတ်ဗုဒ္ဓဤအနုတ္တရောပုရိသဓမ္မတာရတိခုံတော်ဆိုအာလဘောရဝဒဝင်သူတော်စင်တွေသိရှိနားလည်ထားကြတဲ့ခုံကြီးတစ်ခုပဲ ညီမလူမျိုးတွေငယ်စဉ်တောင်ကြီးကလေးဘွားကနေစပြီးတော့ဣတိပိသောဆိုတာကိုရရှိကြတယ်။သို့တော့ပါဠိအားဖြင့်ရရှိထားတော့လဲအနေတိပဲကြာကြာနာနာတီးတဲ့ပုဂ္ဂိုလ်ကတော့ရခိုင်နှုံးသိမ့်များလာမယ်မထင်ဘူး။မိမိတို့ကိုယ်ွယ်စိတ်ကနေတဲ့ဘုရားမြတ်စွာရဲ့
ก็ยี่เช่นนี้ก็เลยที่สินาเลยเด่นพอพี่เลือดร้อนสุดที่นี่บาดาลยาริโกกันนี่จ้าระหัวบาดาลเลยตุลุพยาสีเลยที่บาดาลเลยบาดามาเลยพยาสีแต่ชัวร์เจ้าเจ้าพี่รอพยาสุดาจะสูดได้ไปสูบีหัวพยาลุลุที่พยาลุลุเบียร์ละมีอะไรสิเด็ดปุ่มเล่นเล่นเบียร์ลุสิ พุทธาลูกเบี้ยวลูกยาเร่ที่ลูกยี่เช่นนี้ฮะเป็นพวกโกมาเป็นสิวขอรมาบูดาจะสุดาเลยที่ยี่เช่นนี้สิที่ลูกเบี้ยวกางเงินบางงานนั่นเองที่ยี่เช่นสิ่งมาหัวหูคือถ้ากางเงินยาวไปแล้วนับจะมาเช่นนี้เป็นไหมลูกก็จริงดีละอาเปียนโยตมารีอาเปียนโยปิญญาอาเปียนโย ยศวิญญาณเนี่ยดูบุสุราเวอันนี้เดามามันนิสัพพุลุลุบยออะไรเล่ากว่าล้านเนี่ยลุบยอลุยาแต่จะว่าลุลุเมนน่ะเมนจะมาเมนเนี่ยยศวิญญาณเนี่ยเชื่อว่าอุญญ์บีโรสิโคจาร์เรลิซาจาร์เรพยายามไปมาอันนี้เอาดีจ้ะ ธรรมสัจจะเดียหอเรคามะกางเงินบ่มาแต่ดันสีจ้าสวาสังเยสวนกูเนี่ยนิทานยาเรจมารีฮะธรรมสัจจะเดียนาไลมาอันเดียตีบีโรธรรมสักคู่สุราญาสีบีสัชิกรีดอบจมารีฮะเดียรูเดียมยากุติกุญยาตัวจ้ะ ยศวิญญาณมาเป็นเก่งอ่ะแต่ไม่ใช่จะเดียมันน่าเก่งอ่ะที่สั่งเลี้ยวสุราที่จะทำหัวผู้ยศวิญญาณเชื่อว่าทุกคนหัวใจมาที่พิมพ์มาสุรีเก่งเป็นบ่งอ่ะแต่กูชี้เด็กปกุริฮาเลยเว้ที่สั่งเลี้ยวมันเดียวที่สิยาบีแต่เดียวก็ลูกคนยาตัวจ้ะนึกว่าสุรีแต่เดียวก็ทุกคนไม่อยากจะหูไม่อยากอยู่ในมังกาหู ยามาจะกามาสิเรได้จะมาบีมาจะเว้นเว้นว่าจะเจ้ามาจะเสียวเสียวเด็กอ๋อคุปจะมาอีพี่นี่ไหมคำก้าวจะมาแล้วอากุตุรีมาคงได้ดีด้วยจ้ะเล็กเจ้าละเรื่องคำว่าว่าจะเจ้าเนี่ยมาจะเสียวเสียวซานี่เลยว่าปู่จีเลยพี่ตัวไหนเนี่ยที่รู้เปล่าเนาะจะมาพี่ตัวในเกณฑ์นี้เนี่ยจะเว้นเว้นหนีไปหรอ ว่าบิดาข้าจะในเวลาที่จะพิจารณาบิดาว่าเสจิมาจะเสียวเสียวสานี่เลยว่าที่รู้เล็บเสียแล้วพิมาก็ตีบิดาโรชัดเจนว่าไม่พิจารณาตอนนี้อะไรมาเล่เรื่องข้ามาส่งยีสันยีดีไหมจ๊ะเพราะว่าขยี้อะทุบเอาไม่ยากดีด้วยจ้ะเพราะเสียงเนี่ยบอกว่าพิจารณาเอาดันเอาดันพยายามดูอะไรข้าเลยสิเลยบอกที่รู้สุรา เอ้ยยศวิญญาณเดียร์นาเลียเรียกข้าจารมาธรรมสักคู่สุรายาบีตุลยาธาเรจีนี่เด็กคู่ว่าโชจ้าตัวจิมสีรบูเบียวอาเมสุยเบียวมาเบียมาเตวุ้งเวงานเดบีวัสดิ์จิมเส้นอบูโลติลูเบียวมาบอกยศวิญญาณเยจีสุดียาริฮาตุลมาเลมยาอิสีรบอกนั่นเดี๋ยวสุราจะมาเล่าตัวกูจีรามาหู อารมณ์ลุ่มเงินนั่นเองแต่เมื่อเช้าเดียร์เขาเรียกกันนั่นเองอดีตเชี่ยลูดาเรียกเราเชิงคนเดียร์จะพาไปแต่มาสักครู่สุดเลยแต่ยามเย็นสิบวันเลี้ยงบีโร่ตุสานีบ้าหูตีตัวจะเนบกูเรียกว่าดีเดียวลูดาเรียกว่าเป็นสาวกิงอาอูดาเลียนยาสวาบียาเยติอาอูโกนาเวียจ้า จะอู้เรื่องอะไรที่ยังยากกว่าตอนนี้เอาว่ากันทั้งหมดหลังจากปอดว่าเรื่องที่เราเบียวเอ๊ะได้จะมาลุล็อกกันมาพยายามสูดเรื่องปกุยฮะที่ยี่เช่นนี้ใช่ไหมที่ยี่เช่นไม่ใช่ลูกศิษย์ก้าวเงินนับเป็นพิเศษพิมพ์มาเป็นพิเศษเราเคยได้กู้จีจีที่ยี่เช่นมาบ้าบุสลูกศิษย์พยายามลุทำมาลุไม่ยากบุ
พระญาณุตัมมัฏฐาหาอสวรรค์โกตัมมัฏฐาบ่ฮู้บ่าโกตัมมัฏฐาเราซออติญญังโกตัมมัฏฐาพุทธะสุราตีดูโลเดเวยะบาริโกตีดาเราโลซอติสสะ 4 ยัสสะพะยะโลอติญญัมရှိจักอติญญัมရှိတဲ့ပုဂ္ဂိုလ်ဟာမရှိဘူးဖြမပြေရောက်နေမဲ့လွယ်မားနေတဲ့ပကပြမာကြီးတို့ဆိုတာတောင်ရှိသေးတာဒါကြောင့်မို့ဗုဒ္ဓဆိုဒီမှာအတိညာအမြင့်မားဆုံးပုဂ္ဂိုလ်ဆိုတာဘုရားဘာသာဝင်သူတော်စင်တွေကဘုရားကိုယုံကြည်တယ်ဆိုဒီမှာ တတ္တဟိတထာဂတတဗောဓိဉ္စုဆိုတဲ့အတိုင်းယသောဗျာရဲ့အတိညာဉ်ကိုယုံကြည်တာအစွမ်းတကိုးကိုယုံကြည်တာဒီလိုပြောတာမဟုတ်ဘူးတကိုးယုံကြည်ဒါကိုပြောတာမဟုတ်ဘူးအတိညာဉ်ကိုယုံကြည်တာအတိညာဉ်လောက်အစွမ်းတတိထက်တာမရှိဘူးတကိုးဆိုတာအတိညာဉ်လောက်အစွမ်းတတိမရှိဘူးအတိညာဉ်လောက်စွမ်းတတိရှိမှအတိညာဉ်ဆိုတဲ့အစွမ်းတကိုးမျိုးကဒါလေ မန္တရားကိုဖော်ထုတ်နိုင်တာဖြစ်တယ်။အေးဒါကြောင့်မို့မြတ်စွာဘုရားသခင်ကိုရောမြတ်ရဲ့ဂုံတော်ကျေးဇူးတော်တွေထဲမှာအနုတ္တရောပုရိသဓမ္မတာရထိဆိုတဲ့ဂုံတော်ဟာသင်္နေရှာရှာပါလာပုရိသဓမ္မလို့ဆိုတာသုံးမတိုက်တဲ့တရားပါပုရိသဆိုတာ အမျိုးသားတွေကြီးယွညံ့တာမဟုတ်ဘူးတကယ်လို့မျိုးသားရည်ညွန့်နေဆိုရင်လည်းမျိုးသမီးတွေလည်းပါဝင်ဒီလိုဆိုလိုတာသို့တော့ပုရိသဆိုတဲ့စကလုံးဟာတရဝါအလုံးကိုကိုစားပြုတဲ့စကလုံးပဲကိုစားပြုတဲ့စကလုံးကိုယူလိုက်ရင်ပုရိသဓမ္မဆုံးမတိုက်တဲ့တရဝါတာရထိဆုံးမရှင်ကျေးအောင်ဆုံးမတော်မူတတ်တာ အဲ့တော့ဘုရားဆိုတာသူကသူပွင့်ပြီးသူကသူသိပြီးအလကားနေတဲ့ပုဂ္ဂိုလ်မျိုးမဟုတ်ဘူးဆုံးမတိုက်တဲ့ပုဂ္ဂိုလ်ကိုဆုံးမတဲ့ပုဂ္ဂိုလ်လောကမှာမိမဆုံးမဖာမဆုံးမဆိုတဲ့ပုဂ္ဂိုလ်တွေကရိုင်းပြလောကတရားတွေမှာလည်းပဲမိမိတို့ရဲ့အစင်တန်းအားလျော်စွာပတ်စံငွေကြီးဌာနနဲ့ပြည့်စုံရင်ဌာနကိုအမိပြုပြီးတော့ရိုင်းပြကြ ญาติกงเต็งရှိတာဆိုရင်ญาติกงเต็งကိုအမိပြုပြီးတော့ရိုင်းပြကြပညာကုံကိုအကြောင်းပြုပြီးတော့လဲရိုင်းပြကြအလမန်တို့ဒနမန်တို့လို့ဆိုတာမမနာတွေတက်ကြတက်ပြီးတော့ရိုင်းပြကြတာလေအဲ့ဒီလိုရိုင်းပြပြီးတော့မယင်မကြီးဖြစ်နေတဲ့ပုဂ္ဂိုလ်တွေကိုမြတ်စွာဘုရားဆုံးမတယ်ဆိုတာ အခုကတော့ဆုံးမတယ်ဆိုတာရိုက်ဆုံးမတာလည်းရှိတယ်နော်မြတ်စွာဘုရားကရိုက်ဆုံးမတာမဟုတ်ဘူးနားလည်အောင်သဘောပေါက်အောင်အတိညာဉ်ရပြီးလိမ္မာယဉ်ကျေးသွားအောင်ဆုံးမဆိုင်ဆိုင်တဲ့ပုဂ္ဂိုလ်ယဉ်ကျေးသွားတယ်ဒေါသခက်ထန်တဲ့ပုဂ္ဂိုလ်ဟာမေတ္တာတက်ရောက်သွားတယ်ဒီလိုဆိုလိုတာဆိုးသွမ်းတဲ့ပုဂ္ဂိုလ်တယောက်ဟာကောင်းမွန်သွား အဲ့ဒီလိုဆုံးမတိုက်တဲ့ပုဂ္ဂိုလ်ဆုံးမတယ်ဆိုတဲ့အထဲမှာမြတ်စွာဘုရားဟာအတာဆုံးပဲအတာဆုံးဆိုတော့မြတ်စွာဘုရားနဲ့တူတဲ့ပုဂ္ဂိုလ်ရောရှိနေလို့လားဆိုမရှိဘူးတူတယ်လူမပြောနဲ့အနိနာနိစက်တဲ့ပုဂ္ဂိုလ်တော့မရှိဘူးလို့ဒီလိုဆိုလို့ဒါကြောင့်မို့အနုတ္တရအတာဆုံးဆိုဒီမှာဒီနေရာမှာ မြတ်စွာဘုရားနဲ့တူတဲ့ပုဂ္ဂိုလ်တွေရှိနေလို့အဲ့ဒီထဲမှာအသာဆုံးလို့ဒီလိုပြောတာမဟုတ်ဘူး။လိမ္မာယဉ်ကျေးအောင်ဆုံးမတဲ့နေရာမှာမြတ်စွာဘုရားတပါးသာထူးချွန်ထက်မြက်ဆုံးဖြစ်တယ်လို့ဒီလိုဆိုလိုတာပေါ့။အနုတ္တရောပုရိသဓမ္မတာရထိဆုံးမတိုက်တဲ့တရားကိုဆုံးမတဲ့နေရာမှာအထူးချွန်ဆုံးပဲ။ လိမ္မာယဉ်ကျေးအောင်ဆုံးမတဲ့နေရာမှာ
ตาลงซ้อมชุดที่ยาวเด็กบุกผีบาร์เร่ดูสุรามีดีเนี่ยมาโนดรอเนี่ยปุริตาธรรมดาเรที่สุรามีดูดีเมดูโลแต่กระไรมาโนดรอกูคงโนดคู่ปุริตาธรรมดาเรที่กูคงโนดคู่ลูสุรามีดูปัจจุบันนี้ค่อยพูดอะไรเด็กอะ พระราโกนอโกวามโหเวเนเสบาพิเศษนี้เลยสิโนดรอโกนอดคู่ปุริดาธรรมดาเรที่โกนอดคู่ลูที่เรานักคู่แควพันเราจะนี้จ้ารอโนดรอเนี่ยปุริดาธรรมดาเรที่นักคู่บ่มาโกนอดคู่นี่เนี่ยพันเอรินักคู่ฮะปาลีโรนี่เนี่ยเปียกับปูนิยุตเลนุสโลเซม โนดรอปุริดาธรรมดาเรที่มาแควเวเนโกโนดคู่เร่ลุพิอเรสกาห์ปูปาลีโรเนนิยุตเดลุที่รู้พิอที่สักแล้วฮะตาลายรนาวิเบงะมิจิมานิเกตาลายรนาวิเบงะตุมาเลเวที่สักแล้วนี่ป่าเร่ต้องอุปสติ ยาวกาสริยานะโนดรอปุริตาธรรมตาเรทีสมัตตาเดสมาเรปกุริเรมาทิฏฐานจ่าสงสมัตตาตุลุติโลสุลุทิฏฐานจ่าสงสมัตตาตุลุยะสวามิยาหุชิมวันเอร้อตามันสมัตตาเดอันนี้ทำอยู่มหูอนุตระปุริตาธรรมตาเร ทิฏฐานจ่าสงทุติยาสงพิจารณาไม่ใช่ยังสมารณียามาเลยมาปัญญาสงสุเรติเวนโนตรบุรีดารมาตาระทีลุทีนบุกปองบีโรสูทาระนั่นคือเอ็งก็ตรานิเกมาเกิดที่ตัวดันสวาสีเอริเกิดที่ตัวดันมาเลยเวยศวาบยาโอโนตรบุรีดารมาตาระทีลุที่ปงนบุกุลบุกเทนี่เนเว คงนอนดึกเรนนี่เนี่ยเพื่อนสุดท้ายละพี่สุดท้ายละพี่โดนโนดร้อนเนี่ยปุริดาธรรมดาเรที่มาเคว้าเช้าเวเนี่ยตะคุเรยอยู่ละฮะที่บาลีโดนนักคุเนี่ยปูบีโรกันยี่สิเลียวเลยปูเล่ได้เวทเต้นโดนเลยลูกอยู่สั้นเลยสิเด็กปอนฮอบีเยสวาบยาโกบาบิลุ ที่คงนอนเนี่ยชิมวายาราเลยตามมาอาบเช่นมีบารีเลยก็ดัดวีก็สมาจาราเลยโลกามาเส้นจัดเต็นเนี่ยปกุรีเลยเส้นก็สมาจาเมียนจัดเต็นเนี่ยปกุรีอะไรเมียงก็สมาจาหนัวจัดเต็นเนี่ยปกุรีอะไรหนัวกูเกี่ยวกับคุยดาวมาฮัลโหลเต็นจ้าเปิดทาร์เลยคุยเลย อารมณ์ตัววารีก็เต็นจ้าพิจารณาวิโรสมาทานเอริสมามุมันเนียริฮะตั้งมาอาภิษสมามุมิวรีจิเวตั้งเดียวกันลุกอังสุเรได้ดาทีปุถุมามียาภูดาเบียวละเนาะเบียวสอบยาเยสมามุวะตั้งเดียวกันลุตวาดีทีอ๋อเสียเดียวกันอารมณ์เกณฑ์อังสุมา เพราะวิเส้นเสียเดียวกันเส้นอุสมาเรศระเส้นฮะเลยมาเย็นเจดวาระลูจาระเวรลูยาระเมื่อสุยาระสีลูยาระใครนารีเล่าเดตลอดไปเลยเลยมาตัวเรศเสนกองเย่เล่าสมบูรณ์ตลอดไปเพียงที่กันเอกเสวยเสนกาใครนารู้อ๋อโอเมนทองใครนารู้บารุบอลีมิโยสมบูรณ์ที่กันเอกเสนเดียวเนี่ยมีเนียวกงไล่ไปรู้ คนเราเข้าใจเราเข้าใจถ้าวิไม่รู้ตัวเราสอบพิจารณาเดียดีตอนนี้เราก็รู้แต่คุ้มมั้งสิตอนนี้เราก็รู้พูดในนี้ได้แต่ไม่เอาจากกูตัวเรามาบ้าหูรู้เปล่าเอรีใจด่านเนี่ยใจไรไม่สุรุษีไอ้ตอนเดียดจะได้สมามูรารีฮะแต่แกก็เส้นมันมีหูรู้ไปเปล่ามั้งแล้วสอบพิจารณาสมามูเนี่ยใจด่าจิไรไม่สุรุษีรู้ว่าเส้นมันมีไหนหู มีนตัดเดินเสียริกาเลมีงูสมาเลยนวดตัดเดินเสียริกาเลนวดอุสมาเลย
Kui dadde ne siyari, dacha traisa ne dadde ne siyari. Soma ja. Lure male, vivare ga, dadmi go soma re, sayadamare ga, dabire go soma re. Eri soma mu atayin dare ha. Dabawa sa daoma ve, long loch ma long loch he. Oh, yes, of ya, so ma laida. Dabawa sa re, so ma lailu yin ji doa le, dabawa ve yin ji da, tama luri so ma da ha. Namo wa pian yang yin yang ni oma. Yes, of ya, so ma laide. Yin ji mu ya doa le, bogu diogaro. Pero ma pian yang saina sura mishiro. Era jamulu. Lima on yin ji on, so ma le, bogu di re maro. Yes, of ya, me do mishibu, me do mabione, do do lemishibu, nice in piazza lemishibu. A saint option le, long qua lane, tajamo, no drawbury that amount. Put another ego, boire, no? Piagongo, I am bubi, senza, senza re, comma, tradiari, tutela. Get senza gia. Yes, of ya, the king, coramiaga, so mara. Soma daite bogo sura teme. Dresa le bare, lule bare, na le bare, pjama le ba. Yosavia, soma mugu, ya dware bogo di, tawara yin jire bogo pjeda. Jane bogo di, soma mugu, ya de bogo di, tawara yin jimu, mohobu, de ringa le, de canale, yin jimu da pjeda. ยะสวะพะยะเยสุมมะมุโกยะตวะลุชิงกะรอทาวระเย็นจี้ตวะเดปุพพะเกอะลุงตีจะเดไดเมนาลากิริสินโซจีเวจิเปวิตาระมินุอะสัตตะตะมินุมกระไตมาสิปวยมาอะต้องปิゅเดสินโซจี ยันตุริโกโทยันตุริเยอ้าอုံนี่โกဖြတ်ချိုးยันตุริเยဓာလန်นี่โกပမာမခတ်တိုက်ပွဲဝင်နိုင်တဲ့စင်โซကြီးစစ်ထွက်ပြီဆိုရင်သူ့ကိုအရက်တွေတိုက်ပြီးတော့ရှေ့တန်းကလွတ်လိုက်လို့ရှင်ယန္တုကိုရွရွချွန်ချွန်ချိန်မုန်းတဲ့တတိကောင်းတဲ့စင်ကြီးပေါ့ အဲ့ဒီဆင်ကြီးကိုအရက်တွေကိုထပ်ပြီးတော့ပို့တိုက်ပြီးရသော်ဗျာဆုံးကဝင်လာတဲ့လမ်းရန်တန်ကားတွေနဲ့ဆုံးကဝင်လာတဲ့လမ်းကြားမှာတင်းလို့မရနိုင်တဲ့နေရာမျိုးအရောက်မှာဒီဆင်ကြီးကိုအရက်တိုက်ပြီးတော့လွှတ်လိုက်တာစဉ်းစားတာကြည့်တော့ဘလောက်အန္တရာယ်များမယ်ဆိုတာစဉ်းစားကြည့်ဒီဆင်ကြီးကငကိုကမှရှူးရှူးရှဲရှဲနဲ့ စင်โซကြီးဖြစ်တဲ့တဲ့မယ်အရက်ပါတိုက်လိုက်တဲ့အခါကျတော့သူ့ရဲ့ဆိုးစရာမရှိတော့အရက်ဝင်သွားတဲ့အခါမှာရန်သူစစ်ပွဲမှာဆိုလို့ရှိရင်အမြဲတမ်းအောင်ပွဲခံနေတဲ့နာလာဂီရီစင်ကြီးဆိုးကျင်တိုင်းဆိုးတဲ့စင်โซကြီးအဲ့ဒီစင်ကြီးကိုမြတ်စွာဘုရားနဲ့တန်ခါတွေဆွမ်းကလာတဲ့လမ်းဘေးမှာတိမ့်စရာမရှိတဲ့လမ်းကြားထဲမှာဒီစင်ကြီးကိုလွှတ်လိုက်တော့လေ ရှန္ဒနာဆိုတာဆိုရင်စိတ်တွေအလွန်များတယ်ဆင်ကြီးလာနေတာကိုကြည့်ပြီးတော့ရှန္ဒနာဟာမြတ်စွာဘုရားအပေါ်မှာလည်းအလွန်ချစ်ခင်တဲ့စိတ်တတ်ရှိတော့ဘုရားကိုစင်ထိုးသတ်မှာတိတ်ကြောက်တယ်ဒါကြောင့်မို့သူကိုယ်တိုင်ပဲအသေးခံမယ်ဆိုပြီးတော့ဘုရားရှိရဲ့တက်ရတဲ့ရုပ်ရုပ်သေးသေးတောင်မှဖြစ်သွားနိုင်တယ်အဲ့ဒီအချိန်မှာမြတ်စွာဘုရားတခင်ကိုရောမြတ် နမောင်းကြီးမြောက်ပြီးတော့နေရကြီးကုတ်ပြီးထောင်ပြီးတော့ပြေးလာတဲ့ဆင်ကြီးဟာယေဇဝဗျာဒိကရင်ကိုရောမြတ်ရဲ့မေတ္တာဓာတ်ခန္တီနဲ့မေတ္တာယေဇဝဗျာရဲ့မေတ္တာဓာတ်ပို့လွှတ်လိုက်တာဆင်ကြီးရဲ့နှလုံးသားထဲမှာယေဇဝဗျာမေတ္တာဓာတ်တွေလည်းရောက်သွားရော အမှုပြေယုံနေမကဘူးသူရဲ့စိတ်ဆိုးစိတ်မိုက်တွေဒေါသခက်ထန်တဲ့ဆင်ကြီးဟာ
ยาสิไม่ปีรอบเจริญเลยสิญญ์ยาสับยาก็ไม่ได้ดันเลยพันเจ็บปีรอปูไล่เดียกามายาสับยาเย่อันนี้เลยยาวยาวเลยมาเย็นเจ็บปีรอยาสับยาโกกอลงวุบปีมยาสับยาโกสิคงวัชชะเร ยินเจริญเลยสิ่งเหล่านี้ที่ก่อมเสียตอนเอ้ยเราเยสวาบยาก็ผ่านเนี่ยส่งมาได้เราไม่รู้สิสกัดข้องมาไม่เบี้ยวได้บีเมผ่านเนี่ยส่งมาเลยได้เราสอไม่ได้เนี่ยส่งมาไม่ได้เนี่ยส่งมาบีเมสวาบยาก็สิ่งนี้เนี่ยนับผู้เขาอู้ไทยเลวเล็ดตอนเนี่ยต้องได้บีรอไม่มาไม่เนี่ย อาลูกพี่อาพี่มาไม่รู้ใช่ไหมทุกข์ยาวเลยไหมมาพี่มาได้มั้งลูกไม่ต่างกันหรอกนะล้านชาวเนี่ยสกานเนี่ยไม่จ่ายเลยเด็กข้ามาเสียงยิ่งพี่อาโก้วุบยุบีน่าสบายดีเลยมาเย็นเจี๊ยดตัวนั้นไปดูกูมาดูข้ามาไปรอดเลย อันนี้ทำอยู่ยาวต่อที่โน่อดีตเนี่ยไม่ใช่บุษเรตเรื่องสังกูดาวสิทธิ์จะเปลี่ยนเลยตัวองค์สมาร์ทที่โน่ยังเปลี่ยนนี่เรื่องเรื่องสังกูดาวบ้านเนี่ยสมาร์ทเราสอไม่ได้เนี่ยสมาร์ทเลยเออเราไม่ชอบอย่างนี้ไม่ได้ด่าเลยเราสอนเธอเด็กแต่จะบอกไม่ได้เนี่ยสมาร์ทเลยลูกเลยมาเย็นจีตัวเลย นาลากิริสัญญาอย่างนั้นเราไปดูมาโทษธรรมอยู่มาเล่าดูทาวรายเย็นเจดวาร์เรอันนี้ธรรมอยู่ยาวตัวตัวบอกเขาเนี่ยสิ่งนี้ผิดตัวแต่ไม่ชอบอย่างสมัยไหนมั้งถ้าเราจะรับปุริตาจะมาตาระที่สุดเขาอีเยสวาอาดิคุพยาสุระที่เราอย่างพี่นี่เด้ ตรีสันตระวาเป็นพิเศษเลยมาเย็นเจ็ดวันที่ที่เอาสมัยเอ้ยเส้นเสียริสมัจจาระวันนี้สมัยเส้นยิ่งทุจริตเนี่ยตกหลังนี้เนี่ยทุในเวลากูเป่าชนเนี่ยเป่านาเจียงเอาลบไปแล้วเส้นกูสมัจจาระตุลุลุท่ายาสอบยาจาระเส้นยิ่งกูอภิชาลีเนี่ยมา นาเจียงลูกทำชิบุสิ่งนั้นลูกนุ่งยันเปียวเปียวตัวมิดาสุเรสวาอาเนสมาไลท์เลยมาเย็นเจี๊ยตัวนะเวรกันเส้นเสียริยายชนัยยายในชนัยเนี่ยโคชนัยโคที่ชนัยที่ยันเปียนี่เลยเส้นนี้จุรินเนี่ยเต้าทารุดาดูเนียสิทธะกันเราแค่ทานนี่เราไหม แล้วสอบยานเนี่ยด้วยเรื่องเชิงอาสาบิโรสิทธะเลยมาเย็นเจดวาร์เองถ้าสันมูนาตะคุเวพอนั่นคือลูดาริสมาเรลูสุเรียกเขาแล้วก็ลูดาริมาเอริกเฮก้าอายัยบีอาซงจันนันซงฮับดูเลสุนเอ็งกุลีมาลาเอ็งกุลีมาลา นกว่าเราลูรอลูกองเดียวมาตัวพระให้ปุณณาจีตาเวตัวนั้นเมื่อกูดูพี่อาเปิดอะไรอาเห็นตะการเลยไปดูกูว่ามันยังเสียบุษเรนนั่นไหมมันยังเสียดูตัวกองดูสุเรนนั่นไหมเนี่ยเปิดอะไรเอ๊ะบ้านเดิมมาเลย ป้องเต็มมาเลยสุราแต่เพลนเนี่ยลูดาตมาพิจารณาไปดูว่าเลวไรท่าเราเนาะสุดูว่าปัญญาเต็มไปเลยแต่ก็ต้องเสียจีกันเลวไรท่าแต่เพลนเนี่ยลูดาตมาบอกว่ายาวตัวเสียใครลูกอะไรลองตัดดีท่าเสียก่อนนะ แต่เพื่อนเลยเนี่ยดูดาตมาพิจารณาตัวเสาร์ทุกข์เมีย
ปิงโกก็เสยไอ้ซ้อหมอกูอติญญาณมะดันแท้ๆเดญาณก้าวเนตู้ๆเสยไอ้ก็တော့မဟုတ်မခံနဲ့เสยไอ้တော့သူ့မှာရှိကုန်ရတန်တရားမှာလူဖြစ်တဲ့အချိန်မှာဆိုရင်အင်္ဂုလိမာလာရဲ့စာကြောင်းတွေကိုပြန်ကြည့်မယ်ဆိုလို့ရှင်ပေါ်ရီဒါရာရောလူရိုင်းပြရဲဟာတွေလူသားစာရာရောရက်စက်တဲ့ចံယုတ်တဲ့ဆိုတဲ့ဘလူတွေရော သူဖြစ်ခဲ့တဲ့ဘဝတွေကအကျန်တန်းနေကျူဆရာ့ဆိုတာတော့လူတွေမှာပါတတ်တယ်ဆရာ့တို့ဝါသနာတို့ဆိုတာရှိတယ်ဒါကြောင့်မို့ဒီကနေ့ခေတ်သာသနာတော်နဲ့ကြုံတွေ့တဲ့အခါမှာကိုယ်ဆရာ့ကိုယ်ဝါသနာလေးကိုအကဲခတ်ပြီးတော့မကောင်းတဲ့ဆရာ့မကောင်းတဲ့ဝါသနာဆိုရင်ပြင်ဖို့လိုအပ်တယ်ပေါ့အေးပြင်ဖို့တော့မစင်စားဘဲနဲ့တချို့ကဘာပြောဝါသနာကိုမတားနဲ့ วาทนาบาลุหลุดตาก้าวเนี่ยหาวาทนาปาต่อราบ่ไม่ก้าวน่ะจ้ะတော့ต้าอย่าไปมั้ยบ่กูอ่ะกูเลยเปลี่ยนมาไม่เปลี่ยนมุสื่อดิเสยไอ้ซูจี้อ่ะอ๋ออไลกั้นซุไม่ติบวชได้มากูอายุเป็ดเส้นเป็ดผิดไปกูตัณหามาซูว่าได้กัญจนาปုံยิกดิกูผิดบ่สิน่ะอังกุลิมาลาหาน้อมซ้อมกว่ายောက်ได้เฉยต่อมาเว้ย อติญญาณရှိတဲ့ပုဂ္ဂိုလ်ဖြစ်တော်လဲပဲဆရာ့ဆိုးလေးကပါလာသည့်အတွက်ကြောင့်လူသားတမဘဝရောက်သွားတာအကင်ရိတာဆရာ့ကောင်းတယ်ဆိုရင်ဆရာလုံးတဲ့ပုဂ္ဂိုလ်ကတစ်ဖက်လက်နဲ့တိုက်တွန်းအောင်လုံးမှာမဟုတ်ပါဘူးဆရာ့ကောင်းရှိရင်တော့မကောင်းတဲ့ဝါသနာဘီဇအခန့်ရှိသည့်အတွက်ကြောင့်သူဟာဒီလိုဘဝရောက်သွားတာကြည့်လေအင်္ဂုလိမာလာကိုဆုံးမတာလေးလက်ကြည့်အောင် အင်္ဂုလိမာလာဒီတော်ရနဲ့ဖြတ်တန်းသွားလာတဲ့လူဆိုရင်ဆင်နဲ့လာမြင်းနဲ့လာဘယ်သူမှအလွတ်မပေးဘူးဘယ်သူမှအလွတ်မပေးဘူးသူ့အတန်ကြားရင်ဆင်လဲပြေးရတာပဲမြင်းလဲပြေးရလူအုပ်လဲပဲမခံနိုင်ဘူးပျို့ကွဲပြက်စီပျို့လဲပြီးတော့ပြေးပြီးသူ့ရဲ့လက်ချက်နဲ့အသက်ထွက်ကြအဲ့တော့နောက်ထီအောင်တန်ဆွမ်းပြီးတော့ကြံတန်းရိုင်းပြတဲ့ပုဂ္ဂိုလ် အေးမြတ်စွာဘုရားလဲကြွလာရောတောင်ကုန်းလေးတစ်ခုပေါ်ကနေပြီးဓာကြီးထောက်ပြီးတော့စောင့်နေတာဖုရားလဲရောက်ရောတောင်ပေါ်ကပြည့်စင်ပြီးတော့ဖုရားကိုဓာနဲ့လိုက်ခုတ်တာအဲလိုလိုက်တဲ့အခါမှာမြတ်စွာဘုရားနာမှာမိလူမိလူနဲ့မိကိုမမိဘူးဘာနဲ့အခုမှတူတော့ဆိုခုခေတ်လမ်းလျှောက်ဆက်နဲ့လမ်းလျှောက်နေတယ်လို့ပဲအင်္ဂုလိမာလာကြီးရှေ့ကိုတက်လို့မရ လမ်းလျှောက်ဆက်ပေါ်မှာလမ်းလျှောက်နေတဲ့လူဟာရှေ့ရောက်မှမရောက်တာလူကတော့ရှောင်နေရတယ်အဲ့ဒါလိုပဲသူကလည်းဖះနာကိုရောက်မကတ်နိုင်ဘူးမြတ်စွာဘုရားရဲ့တကူတော်နဲ့ဖះကိုလက်လမ်းမမိဘူးဖះနဲ့သူဟာအကွာအဝေးဟာဖက်ဖက်မောနေအောင်လိုက်ပေမဲ့မြတ်စွာဘုရားပုံမှန်သွားနေတာလေးကိုမမိဘူးမမိတဲ့အခါကျတော့မှ တိဋ္ဌသမဏကိုရောရက်လိုက်ဆိုပြီးတော့អော်တာអော်ហិបပြီးတော့ပြောလိုက်တာအဲ့ဒီမှာမြတ်စွာဘုရားကနောက်တော့လှဲ့ပြီးဗာမင်းရှိတော့ဆိုငါကရက်နေတာဗာတဲ့မင်းမဲ့ရက်ဖို့လိုပါတယ်အဲ့ဒီစကလုံးကသူ့ရဲ့နှလုံးသားကိုထိသွားနှလုံးသားကိုထိသွားတမန်ပုဂ္ဂိုလ်ဆိုမထိဘူးသူကအသိဉာဏ်ရှိတဲ့ပုဂ္ဂိုလ် ငါရက်နေတာပါတဲ့မင်းမဲ့ရက်ဖို့လိုပါတယ်မင်းသာမရက်သေးတာပါဆိုတော့သူစိတ်ထဲမှာဒီစကလုံးလေးကိုကြားလိုက်တဲ့အခါဟာသွားနေရတဲ့တဲ့သူကငါတော့ရက်နေတာမင်းမဲ့ရက်ဖို့ငါကရက်ပြီးអော်တာကြတော့မင်းမဲ့ရက်ဖို့လိုပါတယ်လို့ပြောတာအဓိပ္ပာယ်ရှိတယ်ပေါ့အဲ့ဒီမှာသူသိကျင်တဲ့စိတ်ကြောင့်မြတ်စွာဘုရားကိုမေးတယ်နေပါဦးရှင်ဘုရားကရက်တယ်ဆိုတာဘာပြောတာ အေးလေးတဲ့ငါကသူများအသက်တွေမတတ်တော်ဘူးအကုသိုလ်လုပ်တွေအကုန်ရပ်လိုက်ပြီတဲ့တန်တရာမှလည်းငါရပ်လိုက်ပြီမင်းကအကုသိုလ်လုပ်တွေမရပ်သေးဘူးတန်တရာမရပ်သေးဘူးငါကတော့ရပ်လိုက်ပြီလို့ဒီလိုအဓိပ္ပာယ်နဲ့ပြောတာဆိုအဲ့ဒီကြတော့မှသူဟာအသိဉာဏ်တွေပွင့်သွားပြီရတဲ့ပါတဲ့ဓာတ်တွေလေးတွေလန်တွေအကုန်ပြစ်ချပြီဖះရှိမှဒူးထောက်ကဲကြည့်လေ
Along Yampia Biro, so done Engoli Malaya. Takanali, Dremave, Lema Yenjedor, Sagali, Telonet, and Lema Yenjedorachi. Tatami, you each have your pure as a car, so much a galia, Madame Tia of Del. No one Yenjedoradu. No one Yenjedoravi, yes of ya Tama Yahan Piquin Dami. พญาเนี่ยอยู่เจ้าเนาะไล่ตัวเราเอ้อแล้วที่อ๋อเลมายินเจตัวเราเปดอมะตุนยะตะตัตตะไม่รู้ดอกดาวมุยัดดอหันบกินีริยายะสาติยะสาดอนาวิสานามิตินเสยสะปานังสีวิตังอรปิตาอริยะสะยะหัมยะผิดเฉิงกะสะวิตัลลุเรสัยเนี่ยเวตัตวะโกมะตัมมิเรสุราตุ มันไม่บาปมันไม่บาปสรุปแล้วเป็นตัวของมันไม่ตาบุลุดีลูเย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 ทาวราเลยมายินเจมุยาตัวอ๋อปุ๊ดสวนเลยลูกสมยาบุรายสวนเลยถ้าจะมุยาสับยาวนูดรอปุริตาธรรมตาเรที่เราขอดีลูสมันไหนเนี่ยปุ๊บเดี๋ยวมันไม่ใช่เอ๊ะปุ๊ดในรีก็จะมีนี่ลูกตุ้มีบาร์เรือ ตัวด่านตัวเรามาต้องยันนี่ละสมมาไหมสมมาไหนมูก็ตัวเราไม่นี่เลยสมมาว่ามูตัวบีร์ยาสอบยาจารอสกาลีจะคนเนี่ยเดี๋ยวไม่เลยมายินเจ้าอ๋อตอนเดินในสังสีเลยเอร่าจะมูนูตัวปุริตาธรรมดาละที่สมมาได้เด็กบุกุสมมาเรนี่ยามาร์อ่ะชุดเทปบ้าไปที่ลูกนู้นวิเดียดาชิมาร์ ยังสอบยากงนอริโกอายุบิวบีโบราณนุตรีปวารีคำมาเอริลูปวายาคงนอริโกทวีบีโรสิเทมาจินูลาดีทวีทวีเอริลูมาวันเนี่ยบริการบีโรอะไรฮะอะไรฮะอะไรฮะอะไรนั่นสิ่งก็ยาวชิยายาวบีนี่เนาะโบราณนุตรีสิบเจ็ดมาโมฮูฟูเนาะโบราณนุตรีสิบเจ็ดมาโมบดีบันเนี่ยเวทวานีระพยาชิมาเราบริสิเทลุรีปวารีดโร ปริบัติเนี่ยนี่เดี๋ยวเราชิมยันยันเราชัวร์แล้วโยนเนี่ยเย็บไปหรอปริบัติมีมีอย่างเราเดี๋ยวดูตอนสี่เดือนเออแต่จะว่าลูกโบราณนั่นดีกงปวารีสุราพยาโกย์อายุนี่เดี๋ยวจะคู่เจนจะคู่เจนได้เป็นนานเลยไปหรอปวามยามาจูสีราเอร่ามาถึงแค่คนเดียวเสียยาว เอร่ามาถึงแค่คนเดียวเสียยาวเอร่าลูกมาอุบุสโลชินยุบีโรลงยีชีตัวทำไปชิมาเวกูดูไม่ยาวุรามาอุบุปองตัวตัวเลยอันนี้ตาระยาวุสวะมันจะมาเข็นเฮ้ยได้จังหวะพยากรณ์อายุยืนเนี่ยปกุไรมาเลี้ยมีมาสโลชินมาเมียมุนีพยาจีอันนี้ซอยตัวบีโรผู้จัด ผู้ใดเข้ามาสิ่งใดนั่นเราเนี่ยนี่อายุบิวบีโรอะไรฮะธรรมดาบุรุษคู่สิ่งคู่สิ่งคู่ลูกนั่นเราบุรีตาธรรมดาเรื่องที่สองเอ็งกุลีมาลาเลยมาอุ้มสมมาลาอิดารุนาลังกิริเซนีเลยมาอุ้มสมมาลาอิดารุเอเรลูสันมูลาเรื่องที่บีโรยาสวาบยาเยยี่เช่นคนนอริเดมันสิ่งยาวไม่สวยเนาะถ้าเกิดกูโบราณนั่นตีบ สิจินุโมสุเรโบราณนั่นตรีกรรมฐานเพี้ยละโบราณนั่นตรีกรรมฐานก็ยิ่งเจนนักคุชิยะแล้วมันเด็กก็ตั้มปะหันตนัตตาสิจินุลาอ๋อพยากรณ์ว่าแล้วเด็กก็วิปัตนัตตาสิจินุลาเรปิติริพเชอมปวารีเอริปิติโกวิปัตนาชูไลโลชินโบราณนั่นตรีเชคันเน พี่บอกอะไรพี่ดีกว่าวิบัติหน้าชีวิตอันนี้บีโร่ยานาพี่ตัวอะไรปกุฎีมีอะไรสิที่เราสรุปแล้วพี่อากงก็อายุยืนบีโร่จินุเรศสิ่งที่ยากคนนั้นเลยเรื่องคงนี้เรื่องอายุยืนบีโร่คนนั้นเรื่องอายุยืนบีโร่คุลุนั่นลงตัวเองสัญญาไหมพี่ดีพี่ลาดีที่เอาสัญญาไหมที่รู้เปล่าเนาะถ้าก็ลูดาเดียวก็สมัคร
ลูกทั้งหมดกูนัดเทมาบ่าวเองไม่ได้มาจันทร์ยันบีอะไรอาลาวกับบิลูจีก็สมาร์เรสุราเลยอาลุนดีจาราเวมันน่าตาวสมาร์เรสุราเลยอาลุนดีอาลาวกับบิลูจีส่วนยังลุงกูยันใจเนี่ยบิลูจีอะยศบีอะก็สมาร์เรสุราเลยลูกที่อาร์มาฮอบโยไลเดียกับเราที่ยินเจดวารุนซูเนาะปุระบดาวินีดาวตุลู ย่อใจเลยล่ะตุลูเสด็จท้ายเลยล่ะสันมุนายูบิโรจิยาอาลาวกับบิลูจิยามีสวาบยาบอมาเปล่าเลี้ยซาตัวเรศุระที่ต้องหังวิสเรตามิกามากามาปุระปุระนมัตตามานอตัมบูดังธรรมดาสัตตุธรรมดานะตุบิโรเรศก้า ทวีร้อนเลยเดียวกันเดียวกันเดียวกันเดี๋ยวนี้วันนี้เดี๋ยวนี้ตัวละเล็บเด็กขามาเลยยศวิญญาณมันกันเนี่ยบูรพชิมุเดียร์ร้อนวิญญาณมันกันเนี่ยธรรมพชิมุกูอเมริกาอุทัยปันเซนบีร์ชิโคบีตัวบาร์เลยเป็นตัวบาร์ลูลูทวีร้อนพยายามกูอุทัยท้าบาร์เลยเปล่าเย็นเจี๊ยดอะไรโอเคเอ๊ะคนนี้บูรพชิมุเอ๊ะ ที่สิ่งที่มีมือถ้าที่วิโรจน์สีตัวตัวบาลลูลูเอี่ยลูเดลลูลูยศวิญญาณกูเป็นอุทัยท้าบาร์เลยพยายามกูโน้มีเรื่องตัดที่ยาวียศวิญญาณกูจินูเรศเสียเนี่ยมีเรื่องปูโซบาร์เลยสุดเสียเลยนมัตตามานอตัมบูดังยศวิญญาณกูมีเรื่องสิโคนีบาร์เลยลูกสุนุรวันเดียวนี้เดียวมิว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  ตัวเดียวนี้เดียวมิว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 เด
ยะเตตุรโกงนี่เอริปกโกจีนี่สัญญายะเตจีนี่ตะคะตะคะยောက်ล่ะตูนึ่งเสร็จลွတ်ไล่ดาชูตั่วตั่วดาฤาษีเนี่ยฉินะจองไกลบีโหเว้ปิดไล่ดาฤาษีเนี่ยเอริโลตูนึ่งเสร็จแค่ดาฤาษีอะอายุเว้ยะสวะพะยาจ่ะรอติขัญญ์คุ้นลุจินกรุณาทาจินเมตตาปวาจินสุเรสิทธิ์ซ้อนอาฤาษีโหลตะโกต้องอยู่ดาหมอบุญะสวะพะยา တကူနဲ့ကာကွယ်တာမဟုတ်ဘူးတကယ်ကိုမေတ္တာကရုဏာနားလဲအောင်ပြောပြခြင်းဖြင့်ရိုင်းပြတဲ့အလာဝကပီလူကြီးကိုမြတ်စွာဘုရားဆုံးမတော်မူခဲ့တယ်ဒါကြောင့်မို့အနုတ္တရောပုရိသဓမ္မသားတွေထိခုံကြီးဟာအင်တန်မှထူးခြားတဲ့ခုံကြီးတစ်ခုပဲလို့ဒီလိုကြည်နူးစရာကောင်းတယ်အေးဒါရင်လားလို့ဆိုတော့ โอ้ก้าวเงินบ่มาดีกรณีก้าวเงินบ่มาทาวราพญาโกกวยได้ปกโกริโกกวยได้สรว่าภิมาโกกวยนี่จ๋ามาก็สรว่าภิมาเว้ยเปล่าเอริโกกวยนี่แหละภิมาจีปะกะสรแหละภิมาจีอ่ะตะโกดจี้บ่าเย ทุกคนดูโลกะยีโกผันเซนเนะลุตูผันเซนเนะลุดิโลทินพี่รอตูณีเดภิมะบุญญีหาโมโอมนามะเตถาวระบุญญีอิภิ่ม่อยู่ณีเดภิมะยีพระสวะพะยาก็เอ้บะกะภิมะจีก็มาเยเนอายุซะฤอายุซะณีดา လမ်းမှန်ကိုပို့ဖို့ဆိုပြီးတော့ကြီးမားတဲ့ကရုဏာတရားနဲ့ဖြမပြေကိုကြွသွားတယ်။မြတ်စွာဘုရားကြွလာတာလဲမြင်လိုက်ရောမလုပ်လဲ။သွားကတန်တေဘောဂောရမဒီလာရာဟာကောင်းသောလာခြင်းမှာဆိုပြီးမြတ်စွာဘုရားကိုကြိုးစိုးတယ်ပေါ့ခုခေတ်လို့ပြောရင်ဝါကန်လောက်တာပေါ့။ကြိုးပြီးတော့သူကဘာပြောလို့ရှင်ဂေါရမဒီလာရာကောင်းတယ်ဟောဒီဘုံဟာနေဆဒုက္ခ
เพราะว่าไม่เปลี่ยนเลยบุเพราะว่าไม่อุ้มน้ำมาดีที่บ่งยาวหลายลูกศิษย์เพราะว่าเราจะไม่เปลี่ยนเราบุโอ้ยน่าจะตีจริงๆเราไม่เอาไปหรอกนิสัยเราเราผมเชื่อเลยเอเดนลูซีบีโร่นู้นเสร็จจะจะได้จะกาเล่เปลี่ยนเลยอย่างนี้สักอย่างก็บ้าเปลี่ยนเลยตรงส่วนอีกประการหนึ่งมาอีกอ่ะอ่ะมองเด็กอ่ะวิชาเยอะน้องมองคันเนี่ยอะไรบ้างล่ะ มองจานนี่ละมาดีละโซไลด์ละมันดีจริงสุดเลยวิชาเดียวกันน้องมูทาลุรวยรวยมามารีพี่อ่อนนี่เลยมันมีอะไรบ่งยี่ก็มีอะไรลูกพี่อ่อนนี่เลยอ๋อวิชาก็ต้องว่าด่าวิชาเรื่องยาวนี่ว่าละมองยี่เรื่องยาวนี่ว่าละลูกที่ลูกพี่อ่อนพี่ก็จะมาเรียกทำมาไปถ้าก็มาหาพี่มาจีเอเรื่องลูกมาพี่อ่อนบ้านเนี่ยลูก เว้นบีดองกังเวเดพยาวเราสงเจอปากกาเบียมาจีอ่ะเลี้ยงชอบตัวตุยเอ็ดดิซาเจ้าหนี้ผมยาสับยาเสียบยาตุ้มมีนาดีผมพยาบยาผมมาเบียผมเป็นลูกกุดูรีลูกเขยลูกผมมาเบียยาวเดปากกุดูเจ้ายาวเดยาวบีเนี่ยคำว่าเบรอมาดีผมมาเบียกาตียาเมสุราดีบ่าตุยเอ็ดเต็ดดันเนี่ย ผมบอกว่าเรื่องว่ามีสัพยากรเราจำเปลี่ยนไปแล้วแต่คุณสิเส้นเท่าไรเดียกันยารอตัวว่าหาในสัตว์ดูว่าทาวราบุญยิ่งมหัศจรรย์ตัวตัวบ่าวเราสมัครเล็กขันตัวเอเดนลุเล็กขันตัวไปมีมันยาตัวดีที่เอาแต่กูจีเรียบจะมาอีเนี่ยเส้นใหญ่ไปแล้วมีสัพยากรคุณลุเลยมาเย็นเจ้า อามันเดียวดีอ๋อสมันในส่วนสิ่งเดียวจะมาเรียบเล่าตะโกจีจียาสาวยาเนี่ยเปลี่ยนใส่เนี่ยคำเราสมะคุกคีสิงานเนี่ยพี่เอาไม่สวยให้เดินสีบ่ดูดูบ่เนี่ยขอรับบ่เนาะปูญญาเดียวเดียวยาสาวยาเนี่ยจะมาเนี่ยจะมาจีก็ ตัวปงกวยเมย์เนี่ยตัวกูด้วยอังชามยาสับยาก็สิงไล่ปงเอ๊ยจะมาจีก็ตีตีลีพันเซนปีรอปงนะยาสับยาก็ตัวปงเนี่ยนี่อะไรก็น้องไล่ปีรอพอเท่านั้นส่วนตัวปงรู้ไม่ยาวน้าสมะที่มาลีที่มาลีเนี่ยส่วนตัวยาวเนี่ยนี่อะไรก็น้องยาสับยาทับยาตัวหาปงกวยรู้ไม่ยาว ยาสับยาเล่นเล่ยาวยาสับยากระด่างเล่งาปูเมปูเมลูกสบิโรยาสับยาโมยินสิเนี่ยสิ่งนี้ชาวไหนเราเอาตีลีพันเซนบีเอเกนี่งาหูลงว่ามันมีมูสุลูกสิที่มีสีรอบุลูเทมาสุลูอัตตานโนเบิดฮาร์เรเป็นอะไรมันไม่ได้เอาลูกท่านอ๋อยาสับยาเอสว่างะยกรวมมันมีเสียบุยกมีตานยาโมบุเนาะ ยมยันตัญญาโมวุยมมียาวุอตานโนจายามเอรันเนยศพยากระปงไรถ้าพิมายจิกะเป็นยามาชาลุมยาวตัวโตยศพยาอตังโกรตุนาเรมาจานิยศพยากระเตยาเดบกุยศุบีโรปวิวาหังปยันเดตวะปวันสะวิปวิตินะ พระวันนาวิเวเดงเกินสิ่งนั้นเดินสานาอุบาดีเย็นสุดเลยคาถาเลี้ยวยศพยังก็ยศสุดอีตานโนจาร์เรยกับดวงมันมียาพิมพ์มาเมียสิ่งเนี่ยชีระดวงมันมียาลูเรียเมียสิ่งสุดตาท่าอตานโนจาร์พระวิวาหังเปียนได้ตัวพระว่าเจ้าเสียเจ้าเผยลำเวรีกูงามเย็นบีเดกามาพระว่าก็เก็บเจ้าเสีย เพราะว่ากินยาในบางกูตามมีอะไรบีโนเพราะว่าวิ่งเอาสิ่งไหนเนี่ยอากูดูที่อะไรแต่นารากาเรียกว่าเพชรชามเฮสุเรเพราะวิวาหังเป็นยันได้ตัวเพราะวันสักวิบวิตินะวิบวาสุเรเพราะว่ากินยาคุชาบุญจาริปุกุริเอเนธาเพราะวันนาบีวันเด่นเก่งสิเพราะว่าสุระเพราะว่ามันมาเก้ามูเอริเพราะว่าเรียก เพราะว่ากูมาไม่ใช่ผู้ยันรู้เสียไม่ใช่ผู้ตัวเด็กกูมาเมียสาวพี่อาฮอร่ามาเซนสุราเนเนลีเลนนันนาเวเร่
เพราะว่าอะไรเราตีตีเราดูดูไปว่ามันมาเก่ามูแล้วเสียดีใช่ไหมหรือยาได้เพราะว่าเรามาเก่ามูนั่นเองสักน้าอุบัติเหตุเพราะว่าผมมาตัวละเด็ดจะน่ากูเลยส่วนลำมาท้าบูเพราะว่าผมมายิงไว้เดี๋ยวสุดเลยเจ้าเยอะสบายดีกันทะเลเยอะด่ะอาจารย์น้อยใจเยอะกูไม่มีอะไรพอเพียงมาเนี่ยส่วนเด็กกูใจเนี่ยขามาเลย ยาสับยากะในไล่ด่าพระเจ้าในนารงสุนตมารีสว่างอาอาเพียงเลยยาสับยาวมีเรื่องบุกมีชีวูถ้าจะบอกลูกยาสับยาที่เก่งกว่าเราเนี่ยฮะตีลาอาเพียงเลยยาสับยาเนี่ยดูดูที่นิกัสสุดออกมาเวรตาลอนดูสุราเบมาสินเนี่ยดูดูดอมมีชีวูตาเรื่องบุกสวามีสินเนี่ยตมารีเพียงยาอาเพียงเลยที่ ดูเรื่องพวกเราไม่ใช่หูตาเรื่องพวกเราส่วนเวลาเว้ยเอเรื่องลูกทูชาพยอมยอดเด็กคงยืนได้เนี่ยพี่ส่วนเนี่ยมีสวาบยาเด็กเองก็รู้มั้ยแต่ว่าเรื่องสมาร์ทเนี่ยข้ามาเอ็มเดมาทูชาเนี่ยอันนู้นเราปุริตาธรรมดาเรื่องที่คงเสียมเสียเลยแต่ก็บาลูกอะที่มาพิบีร์เนี่ยสวาบยาเนี่ยที่คงหาลูกบ่งานนี้มีเทปบวชที่อ่ะเทียนชาจอจารมุกเอราพิบาร์เลยสุรา ที่อาเจเกิดตัวเราเป็นไปได้เปล่าเนาะพระมิจฉาเสวยอรหันตมาตมุโรวิสัสสนาตมาโนตุเกตโลกาวิทูอันนั้นเราปุริตาธรรมดาเรื่องที่ลุที่คงยืนได้ฮะแต่ก็ว่าลุบอกว่าผงใจอ่อนจะมาผงใจอ่อนอารมณ์เทียนชาจอจาบีโรล้วนชนนี่เลยคงยืนได้เช่นไรเอริคงยืนได้กูอายุยืนบีโรโบราณนู้นที่กรรมฐานปัญญาอัตโตใจอามา เอริโบราณนู้นที่กรรมฐานฮะวิปัสสนาเจริญเจโมยาด้วยเลยเว้ยท้าวกูรีมีอายุเพียบีน้าวโซโบราณนู้นที่กรรมฐานปัญญาอัตโตเชียบีตราดีอารีมีมาลาเจนตดีรีมีมาลาเจนกุดูดีอารีมีมาลาเจนยาสวาบียาเนี่ยดูเนียตะเกิดตัวสิทธิ์มาขันธ์ละยาเจอากุดูมูรีเชียงเจนละเจนสุเร จูจีสุริยมยามยาสวายาสินเนนับเชตโตจ้าพระมยาสวายาคงเนโกสิเทนนโลเนกะล้วนชงทาบีพระราโนตรีกรรมทางอุปเชปวาองจูซาอาทุนนัยยะภาษีโกนตรี